पर यादों में मरता माने ना मेरी मन मेरा कभी मेरा आता पल अपने गाना ये दीवाना दीवाना वो समझे ना कभी चुप चुपता है कभी गाया है कर कोई हाथ तो या ये तो सना है जाने कुछ भी ना मन मेरा वो कभी मेरा पल अपने गाना आई है दीवाना दीवाना वो समझना कभी चुप चुपता है कभी गाया है करे कोई हाथ तो या कोई तो सना है এই গানটা তারা তারা শুনতেছেন তাদের জন্য একটা কথা এই গান যদি ভালো লাগে তাহলে আমার চ্যানেলটা একটু সাবস্ক্রাইব করে দিন এবং আমার এই আইডিটা কিনবেন তাহলে আমি নিচে নাম্বার দিয়ে দেখছি সেটা এটা কমেন্ট করে দিন আইডিটা মাত্র 1000 টাকা বেচবো কেউ লরে একটু হোয়াটসঅ্যাপ নাম্বারটা আমি নিচে দিচ্ছি হোয়াটসঅ্যাপ নাম্বারে একটু ফোনটা দিন আসসালামু আলাইকুম আর একটা কথা স্কার আছে তারপর এক্সিমেট আছে এটা যারা নেবেন তারা নাম্বারে কল দিন